దగ్గితే రోగమేంటో చెప్పేసే యాప్ త్వరలో మన ముందుకు రానుంది. శబ్దాన్ని బట్టి ఎలాంటి ఆరోగ్య సమస్యతో బాధపడుతున్నామో చెప్పేస్తుందని నిపుణులు అంటున్నారు. అమెరికన్ కంపెనీ హైఫై ఈ యాప్ ను రూపొందించింది. వివిధ రకాల వ్యాధుల కారణంగా వచ్చే మిలియన్ల కొద్ది దగ్గు వాయిస్లను చేర్చారు. అలా ఖచ్చితమైన ఫలితాలు అందేలా చేశారు. రోగికి ఎలాంటి సమస్యలు ఉన్నాయి అనే విషయాన్ని ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ సహాయంతో ఇట్టే చెప్పేస్తోంది. భవిష్యత్తులో న్యూమోనియా, ఉబ్బసం, కరోనా వంటి వ్యాధులు సోకితే ఆ వ్యక్తికి ఎంత తీవ్రంగా ఉంటుందో చెప్తున్నారు రీసెర్చర్లు. బ్రీతింగ్ సిస్టమ్ లో సమస్య వచ్చినప్పుడు దగ్గు సాధారణంగా వస్తుంది. శరీరంలోని నరాలు మెదడుకు సందేశాలను పంపుతాయి. మెదడు కండరాలకు తిరిగి సంకేతాన్ని పంపి ఊపిరితిత్తుల్లో గాలిని నింపడం ద్వారా ఛాతీ, పొత్తి కడుపును ఉబ్బరం చేయమని సూచిస్తుంది. ఇలా జరిగినప్పుడు దగ్గు వచ్చి ఉపశమనం పొందుతాం. దగ్గు శబ్దం కూడా వ్యాధులను బట్టి మారుతూ ఉంటుంది. ఆస్తమాతో బాధపడుతున్న వారి శ్వాస, దగ్గులో ఒక రకమైన ఊపిరి ఉంటుంది. న్యూమోనియాతో బాధపడే రోగుల ఊపిరితిత్తుల నుంచి మరో రకమైన ధ్వని వస్తుంది. ఈ యాప్ లో ఉన్న ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ వివిధ దగ్గు శబ్దాల శాంపిల్స్ ను అర్థం చేసుకుంటుంది. వాటిని వినడం ద్వారా మనుషులు సాధారణంగా అర్థం చేసుకోని వ్యాధుల గురించి యాప్ తెలియజేస్తుంది.